కోకిలవు నేను కాకినన్నమాట. అవునన్నమాట. అది ఇది వరకు తెలియదా? తెలిసి చేయగలిగింది లేక నా జీవితం అంతా ఒక దాసర భూమికి దారపోశాను. సంగో, నీ శరీరం నీ దగ్గరే ఉంచుకొని మాట్లాడు. ఫకీరుని ధరించి ఆ కోపానికి గురి అయిన దౌర్భాగ్యుల జీవితాలను చూచి ఉన్నావు కదా. సర్వ దైవ శక్తులు ఫకీరు చిటికెన వ్రేలు కదలనంత మాత్రమున తైతక్కలాడాలి సంగమా. నా కడగంటి మంటల్లో ప్రపంచమంతా బూడిద సంగు. రాక్షసుడా, నీతో ఒక్క క్షణం కూడా బ్రతకలేను. ఇది వరకులాగా నీ మాయ అధికారాలు నా మీద చెలాయించలేసుమా. సంగు, నన్ను జయించడానికి ఏదైనా మంత్రశక్తియా? తంత్రశక్తి ఏదైనా సంపాదించావా? ఏది ముమ్మాటకి నా బ్రతుకును మంగళం పాడగలిగిన దేవుడు ఇప్పటికీ పుట్టలేదు, ఇక పుట్టవాడు కూడా. తొందరపడి ఫకీర్ ఎదిరించకు, చెడిపోగలవు సంగు, చెడిపోగలవు. జాగ్రత్త. నీ ప్రాణ రహస్యం నాతో చెప్పింది మరిచిపోయి. జాగ్రత్త. ఏ నిమిషానైనా ఈ సంఘ హృదయంలో కాలు చుచ్చి చెలరేగుతుందో ఆ నిమిషాన నీ జీవితం. నీవింత స్థితికి వస్తావని నేను అనుకుని వింటే ఎప్పుడో నా మాయా మందిరంలో ఇలా చేసి వచ్చేవాళ్ళు. నా భూతాల నోటికి ఒక్క మాంసరపు కండరముగా ఇచ్చివేసి ఉండేవాళ్ళు. అయినా మించిపోలేదు. సంగు, నా ప్రాణం అంత సులభముగా దొరుకుతున్నదనుకున్నావు కదూ. దానికి కొన్ని కోట్ల ప్రాణములు బలి కావాలి. ఎరుగుదువా ఫకీర్? అన్ని నేను ఎరుగుతున్నా ఫకీర్. బుద్ధి తెచ్చుకొని ఈ రాక్షసత్వాన్ని విడచి ఈ సంగుకు దాసుడు వైపు. జగన్మోహనైన సంగు నీ చేతిలో మల్లెపు అయిపోతుంది ఫకీర్. నీవు జగన్మోహిని.
సంగు, ఇంతకు నీ గర్వానికి కారణము నీ లావణ్యమన్నమాట. పిచ్చిదానా, ఇన్ని రోజులు నిన్ను నా పాద దాసిగా దగ్గర చేర్చి దయతలు కాదు కానీ నీ సౌందర్యానికి సంమోహితున్నాయి కాదు. సంగు, అన్నీ నేను ఇప్పుడే కావాలనుకుంటే నీ క్షణంలో లక్షల కొలది అందాల చందమామలు ఫకీరు పాదాల దగ్గర హంసల్లా తారెట్లాడుతుంటారు. ఏం చూపించమన్నావా? నీకంటే కోటి మణుల సౌందర్యవతని. ఫకీర్, కరీపు కోతల కుయ్యకు. అయితే ఇక చూడు, పాలు వంటి వీరులు ఈ ప్రపంచముల ప్రపంచములో ఉన్న అందగత్తెల్లో అందగత్తెన కదా అని చూపించు మన ఈ డింగు రంగుల సంగుకు. ఏమి ఈ రూప లావణ్యాతిశయం! సురలోకం నుండి నరలోకం దిగి వచ్చిన అప్సరసయ, లేక పంచవిలుగాని పట్టమహిషి రతీదేవియా? నేను భ్రాంతిలో పడలేదు కదా. ఆహా, నా అజరామన సాధనక ఎన్నాళ్ళు వృధాపరుచుకున్నాను. ఈ జవరాలి పొందును అందని జన్మ కాల్చనా? కాపాలి!
సుందరి పానుగంటి ప్రభు కార్యవర్ధరాజు అర్థాంగి బాలనాగమ్మ మహాపతివ్రత పతివ్రత మహాపతివ్రత పతివ్రత పతివ్రత ఈ పదం మన నిఘంటువులో లేదు. సరి అయిన సరస్సుడు దొరకనంత వరకు ఈ ప్రపంచంలో ప్రతి ఆడుది పతివ్రతే కలిసగా. చూశావు కదా, నీకంటే అందగతే నీకంటే కొలుకులాడలేదని విరవీగేవు కదూ. దాని కాలి ధూళి రేణువుకైనా సరిపగలవాడు. పకీరు పట్టుబడితే ఒక్క క్షణంలో నాగును తెచ్చి నీ కళ్ళ ముందు నిలబెట్టగలడు. ఏం తెమ్మన్నావా? పకీరు కయ్యపు కూతలకు ఇయ్యకు. బాలనాగమ్మ మహాపతివ్రత. ఆమెను సమీపించడానికి నీకంత సాధ్యం కాదు. కార్యవర్తి రాజు భవనైక వీరుడు. నీ తలకాయని పుచ్చకాయల ఎగరగొట్టి దేవి గుమ్మాలకు వేలాడ తీస్తాడు తెలుసునా? పక్షులు తాగుతూ నీకు ఇంకా తెలియదు. ప్రపంచంలో సూర్యులందరూ ఒక్కసారిగా కత్తులు విసిరిన, లోకములోని మేడీలకు అండ్రు నాపై అంబుల వర్షం కురిపించిన, ఈ శరీరం మీద చర్మము కూడా కదలిపోదు. తుదకు ఒక్క రోమము కూడా కదలిపోదు. ప్రాంతాలకు వచ్చిన తర్వాత అభిమానం ఎందుకు? నే ఇప్పుడే పోయి ఆ పానగంటి పట్టపరాని మహాపతివ్రత ఆ బాలనాగును తెచ్చి నీ కళ్ళ ముందు నిలబెట్టగలను. చూడు పకీర్ ప్రతాపం. మన మాయా సైన్యం వచ్చిందా? వచ్చింది ప్రభు. కారణం గండికోట యుద్ధం జరుగుతుంది ప్రభు. వారి సైన్యం అక్కడికి సహాయం వెళ్ళారు ప్రభు. సరే, మన మాయాజాలానికి కూడా ఇదే ఎదురు. విన్నావు కదూ, పాండుగంటి రాజులు పట్నం విడచి పరదేశం వెళ్ళారట. సమయం సందర్భం అన్నీ కలిసి వచ్చాయి. ఫకీర్, నా మాట విను. వినకపోతే చెడిపోగలవు. బాలనాగమ్మ పాతివ్రత్య ముందు నీ మాయ మంత్రాలు దమ్మిడి కూడా పనికిరావు. లేనిపోని కోరికలకు చేతులు చాపావా సర్వనాశనమైపోతావు. పకీరు తాగుతూ నీకు ఇంకా తెలియదు. సంగు, నీకు ఇష్టం లేకుంటే కుక్కిన పేరులాగా మూల గుర్తుని ఏడు. లేకుంటే నా ప్రేసి, అదిగో నా ప్రేసి నాగుకు దాసిలా ఊడిగంచాయి. విశ్వాసఘాతకుడా, నమ్మినాడదంతటి పట్టి కప్పి గొంతు కోస్తావా? నువ్వు నిజంగా ప్రేమించావని నా తనువు మనసు అన్నిటికీ అర్పితం చేసుకున్నాను. ఇలా ఏరు దాటి తెప్ప తగల పెడతావనుకోలేదు. మరి పాత చెప్పులు ఇంకా ఎన్ని దినాలు తొడగమంటావు? అంటే నన్ను పాత చెప్పు కింద జమ కట్టావా? అక్షరాల ఎక్కడున్నావే ధర్మాధర్మంలో ఎవరి ఆనందం వారిది. ఆనందం కోసం నాకు ద్రోహం చేస్తావా? నీ కోసం నా ఆనందాన్ని భక్తం చేసుకోమంటావా? ఆనందం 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 అనుభవించక న్యాయం లేవా? నేను వేదాంతంలో దిగి బుర్ర గొరిగించుకున్న సన్యాసిని కాను. ఇప్పలేని ఇలాంటి జీవులు ఎన్నో, అందులో నువ్వొకతవు. ఇంకెందరు కానున్నారు. దుర్మార్గుడా. అవును అని ఇదివరకే చెప్పాను కదా. నా మాట విను. వినకపోతే చెడిపోగలవు. నీ నెత్తిన చెత్త నువ్వే వేసుకుంటున్నావు. కొరువుతో తల కాక్కుంటున్నావు. సంగు,
నా దృష్టిలో పడక పూర్వం నీవు ఒక మహాపతివ్రతమే కదా. దుర్మార్గుడా, కామందకారం నీకు కళ్ళ కనిపించటం లేదు. ఆడదాని హృదయంలో చెల్లెదగ దావగిడం నువ్వు మూడులా మాడిపోతావు, సర్వనాశనం అయిపోతావు. నీకై కనకరించి నా హృదయంలో చోటుంచాను. రా పకీర్, రా, అనుభవించు పకీర్, అనుభవించు.